係，咁我哋聽下風暴消息先，咁啊轉頭翻嚟再同大家飲翻杯杏林茶啦。健康無價，每日一杯杏林茶。捕捉投資趨勢，跟進大市焦點。而家買隻股份唔係話你有幾多地啊，有幾多樓啊，收幾多租，唔係睇嗰樣啊嘛，係有冇想象空間啊嘛，係略帶投機噶啦，我知道。但係市場係咁啊嘛，唔能夠攞住以前嗰一套嚟睇而家個股市噶嘛。逢星期一至五下晝2點到3點嘅人生交叉盤，陸叔陳永祿聯同各路股評人陪你喺股票市場穩中求勝。天文台最新風暴消息。香港天文台發出最新熱帶氣旋警報，8號西北烈風或暴風信號現正生效，表示本港吹西北風，平均風速每小時63公里或以上。在下午8時，超強颱風華加莎集結在香港之東南約270公里，即在北緯20.8度、東經116.2度附近，預料向西北偏西移動，時速約22公里，靠近珠江口至廣東西部沿岸一帶。按照現時預測，超強颱風華加莎會於明日9月24日早上最接近珠江口一帶，本港風力將進一步增強。天文台會視乎華加莎與香港嘅距離及本地風力變化，評估是否需要在今晚11時至明日凌晨3時之間改發更高熱帶氣旋警告信號。華加莎環流廣闊，風勢猛烈，其外圍雨帶正為廣東東部及珠江口一帶帶嚟狂風驟雨。本港普遍風力正逐漸增強，高地間中吹烈風。預料本港晚間天氣會急速轉壞，風力迅速上升。明日天氣持續惡劣，吹烈風至暴風，初時離岸及高地風力達颶風程度，有頻密狂風大驟雨及雷暴，海有極巨浪及湧浪，岸邊會出現越堤浪。東面及南面嘅海岸尤其顯著，市民應遠離岸邊及停止所有水上活動。受顯著風暴潮影響，明日本港沿岸增水可達約2米，預計水位早上約6時後開始上升，並在早上較後嘅時間及下午初時達至最高，普遍可達海圖基準面以上約3.5米至4米，而吐露港水位更可能高達海圖基準面以上4米至5米，市民請採取適當預防措施。在過去1小時，大老山錄得嘅最高持續風速為每小時72公里，最高陣風超過每小時100公里。呢一節風暴消息報道完畢。晚上8點32分，雷霆881新聞報道。依家嚟上嚟報道新聞。8號西北烈風或暴風信號生效期間，一家4口下晝3點幾喺柴灣嘉業街對開防波堤觀浪，期間38歲媽媽同5歲嘅仔被大浪捲咗落海，40歲嘅爸爸落水救人，母子由一艘舢板嘅船家救起，之後一度陷入昏迷。救護員即場施行心肺復甦法之後，2個人恢復呼吸脈搏，暫時冇生命危險，但係要入住深切治療部。至於爸爸事後喺海面等待救援，同行9歲嘅女就冇受傷。消防話3個人墮海嘅位置距離岸上超過2米，加上海面嘅情況唔穩定，增加咗拯救行動嘅難度，亦都要派人落船急救。消防再次呼籲市民留喺安全地方，千祈唔好低估大自然嘅力量，唔好喺極端天氣之下追風作浪。警方就話，如果有人唔聽指示，會採取相應行動，包括考慮將佢哋從危險地點中移除。機管局話，受到超強颱風華加莎影響，機場全日至少有382班機要取消，43班延誤。啱啱6點開始，航班升降量大幅減少，得少量嘅航班能夠升降。
聽日全日航班亦都會受影響，機場下晝嘅人流明顯比上晝少。大批嘅旅客已經喺天文台發出8號風球之前離開香港，得少量嘅旅客因為航班取消而滯留機場。有內地旅客原本搭聽晚去溫哥華嘅航班，今朝係一早到機場，等到下晝先至發現航班延遲到後日上晝先至起飛，聯絡航空公司跟進處理。亦都有俄羅斯旅客原定搭聽日嘅航班去上海，但係航班延遲到星期五先至起飛，要揾酒店留宿。有到機場接機嘅市民就話，朋友原本下晝由日本大阪返香港，但係航班取消，滯留當地。華加沙逼近華南沿岸，中央氣象台發布颱風橙色同暴雨黃色預警。預計華加沙聽日中午到夜晚將會以颱風級或者係強颱風級喺廣東台山到湛江一帶沿海登陸，之後會逐漸減弱。預料沿岸多處將會有大風，其中廣東沿岸同南海北部部分嘅海域風力有10至13級，陣風14至15級。颱風中心經過地區，陣風更加可以達到17級以上。而台灣、廣東同福建等地會有大雨至到暴雨，局部地區有250至350毫米嘅特大暴雨。呢一次新聞報道完。天氣報告。本港今晚同聽日嘅天氣預測，吹強風至到烈風程度北至西北風，晚間風勢進一步增強。聽日初時離岸同高地達到颶風，漸轉吹東至東南風。聽晚風勢逐漸減弱，海有極巨浪同湧浪，密雲間中有狂風驟雨同雷暴，晚間天氣急速轉壞，驟雨逐漸頻密。聽日雨勢頗大，有顯著風暴潮，氣溫24到28度。展望星期四風勢進一步減弱，初時雨勢仍然幾大，之後一兩日天氣會逐漸好轉。8號西北烈風或暴風信號生效，而家27度，相對濕度85%。財經 online，歐洲股市繼續做好，英國富時100指數報9243點，升16點；法國 CAC 指數報7899點，升69點；德國DAX指數報23622點，升95點。匯市方面，美元對日元147.84，歐元對美元1.1791，英鎊對美元1.3516，現貨金價3782.25美元。紐約期油63.11美元，升83美仙。呢一節財經消息報道完。你呢個咁嘅斯坦麥走去承認巴勒斯坦國，我 Donald Trump 帶埋啲黃人分啊，呢班咁嘅大帝嚟，氹到你眉開眼笑，你收得人錢你自己識做啦。哈馬斯呢啲巴勒斯坦呢啲恐怖組織叫咗你唔好去承認啦，你就伙同加拿大、澳洲咧五眼聯盟3個你走去承認係嘛？即係養唔熟啦係嘛？所以咧嗰350億鎊咧未必到步噶，講咋嗱？你睇下 Donald Trump 要報復咧，好陰濕噶。光明頂同聲同步，人人881。公公女女開飯啦！有魚食喎，淨係食魚唔一定夠碘質噶。碘係維持甲狀腺功能正常、生長同發育所必須嘅。要揀含豐富碘質嘅食物，作為均衡飲食嘅一部分。除咗海魚，仲有海產、紫菜、雞蛋、牛奶同奶製品等，同埋用加碘食鹽代替一般食鹽，每日總量少於1茶匙。如果有甲狀腺問題，就要向醫生查詢。健康無價，每日一杯杏林茶。Dr. Tim、阮子健、洪舒怡。好，翻返我哋杏林茶嘅時間啦。